ఈ గురక అనేది చాలా మందికి వస్తూ ఉంటుంది. సో, గురక ఇతరులకి ఇబ్బంది పెట్టడమే కాకుండా కొన్నిసార్లు గురక చేసేవారికి కూడా ఆక్సిజన్ అందక నిద్రలో లేచే పరిస్థితి కూడా తలెత్తుంది ఒక్కోసారి. యాక్చువల్‌గా ఈ గురక అనేది నార్మలా? అయితే హౌ మచ్ ఈస్ నార్మల్ అండ్ వెన్ టు కన్సల్ట్ ఎ డాక్టర్? ఇందాక అన్నారు చూడండి, ఆక్సిజన్ అందక వారి నిద్రలోంచి లేచిపోతారని. యాక్చువల్‌గా ఆక్సిజన్ అందక నిద్రలోంచి లేచిపోతే ప్రాణం కాపాడబడుతుంది. ఎప్పుడైతే ఏ క్షణంలో వారు నిద్రలోంచి లేవకుండా ఆక్సిజన్ అందకపోయిన ఉండిపోతారో అదే మరణం అయిపోతుంది. ఓకే. సో రోగి ముఖ్యంగా గురక పెడుతూ రాత్రి సడన్గా పోయారండి, ఉదయం లేచేసరికి మనిషి లేరండి అంటారు. ఇక్కడ సమస్యల్లా గురక ఏమవుతుందంటే, గురక పెడుతున్నప్పుడు మన ఊపిరి తీసుకునే మార్గం మూసుకుపోతుంది. అయితే మూసుకుపోయినప్పుడు రక్తంలో ఉన్నటువంటి ఆక్సిజన్ క్రమంగా తగ్గిపోతుంది. ఒక స్థాయికి వెళ్ళేసరికి మెదడు మేల్కొని మనిషిని లేపుతుంది అనమాట. అలా లేపినట్టయితే ఏమి ఇబ్బంది ఉండదు, మనం లేచిపోతాం. అయితే సమస్యల్లా రాత్రి 6 గంటలు పడుకున్నా 8 గంటలు పడుకున్నా గాఢ నిద్రలోకి వెళ్ళకపోవడం వల్ల ఇంకా నిద్ర కావాలి అని శరీరం అడుగుతూ ఉంటుంది. అందువల్ల డ్రైవింగ్ చేస్తున్నా, టీవీ చూస్తున్నా, పేపర్ చదువుతున్నా కూడా మళ్ళీ నిద్రలోకి జారిపోయే ప్రమాదం ఉంటుంది. ఇలా జారిపోతుంటే కనుక దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. ఇలా గంటకి 5 సార్లు కంటే తక్కువ ఊపిరి ఆగిపోయి మళ్ళీ లేచుతుంటే కనుక దానివల్ల నిద్ర ఇబ్బంది ఉండదు. అలా కాకుండా గంటకి 15 సార్లు 30 సార్లు కనుక ఊపిరి తీసుకోకుండా లేచిపోతుంటే కనుక మెలకు వచ్చినా సరే అది కొన్ని సందర్భాల్లో రోగి కూడా తెలీదు తను లేచినట్టు, వేరే వాళ్ళు చెప్తారు, పక్క వాళ్ళు చెప్తారు. అలాంటి సందర్భాల్లో దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. అది ప్రమాదకరమైన గురక అని నిర్ధారించి దానికి వైద్యం చేయవలసిన అవసరం ఉంటుంది. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు మెడ్ ప్లస్ బ్రాండ్స్ పై సగం ధరకే.